마을엔 무척 기묘하고 무서운 이야기가 있다. 크고 검고 이상한 존재가 데려간 사라진 아이에 관한 이야기. 아이의 방은 늘 친구들로 가득했고 모두 그 아이에게 자신의 비밀을 털어놓았다. 흔적조차 남기 없대. 정말일까? 알려진 것도 없고. 이번엔 빗자리다! 머리 가라! 비밀인데 내가 싫은 개야. 죽었어. 죽었자. 이미 죽었으니까. 함께인 것만으로 벅찬 시간, 어른들은 인정하지 않던 그 애와의 시간, 감출 수밖에 없어서 점점 무거워진 거짓말. 그 애가 원래 나쁜 애였어요. 사라질 말도 하지 뭐. 몰라도 될 걸 너무 많이 알았잖아. 그러니까 그런 애랑 친구의 설비가 없지. 기억하지 않아요? 아니래. 기억해내선 안 돼. 흔적조차 남은 게 없대. 본 사람도 없고? 연락은? 왔겠냐? 멀리 갔을걸? 아, 나도 사라지고 싶다. 잊은 거야? 벌써 잊은 거야? 함께한 시간은 숨길 수밖에 없었고 거짓말 할 수밖에 없었고 누구도 그의 부재를 쉽게 알아차리지 못했다. 찾을 수 없어. 다시 찾을 수 없어. 그림자에 숨어 지내던 아이, 그래서 데려가기에 가장 적당했던 아이. 그런데 그의 이름은 뭐였니? 이름을 기억해? 그 아이가 사라지고 11번의 계절이 지난 어느 날, 내가 지금의 나로 살고 있는 오늘, 기어이 도착한 너의 초대, 너의 부름, 악몽처럼 전해진 너의 힌트. 이것도 질린다.
뭐야 이거. 이번엔 우리야. 우리가 사라져야 해. 우리가 그 아이야. 난 비밀을 알고 있어. 우리? 우리라니. 그건 누구지? 난 두렵다. 전혀 다른 날 만나게 될 것 같아서. 나는 울었어. 알 수 없는 이유로. 난 즐거워. 기다렸던 초대가 마침내 도착했어. 나는 놀라. 꿈에서 본 바로 그 순간이야. 데자뷰. 나는 웃어. 이제 모두 진실을 깨닫겠지? 나는 외면해. 사라지고 나면 아무도 기억하지 못하겠지? 나는 숨을 거야. 모두의 비밀을 알고 있기 때문에. 잊은 거야? 빌리를 사라지게 만든 건 바로 너희들이야. 그 아이를 지우고 그 아이를 버렸어. 크고 검고 이상한 모습으로 그 아이를 해쳤어. 가장 안전하고 가장 위험한 모습으로 그의 방물을 잠궜어. 보이는 게 다가 아니야. 알고 있는 게 다가 아니야. 어느새 잊은 추억, 억지로 봉인해버린 기억. 정말 잊은 거야? 그제서야 나는 너를, 너는 나를. 우리는 잊고 있던 서류를 알아볼 수 있었어. 너는 이리로, 우린 네 개로. 하나로 이어진 끈처럼. 11번 헤어진 우리, 11번 깨어진 우리, 빌리를 잊은 우리들. 그때의 우리가 지금의 우리를 부르고 있어. 기억해, 내. 얘들아! 되돌려. 할 수 있어. 수연아! 수연아! 고백해. 수연아. 되찾아. 깨워. 들려줘. 늦지 않았어. 가자.
그 아이를 찾아서 나의 비를 만나러. 너의 비는 무엇이니? What is your bee?